ఇంట్లో చిన్న పిల్లలు దగ్గడం స్టార్ట్ చేయగానే దగ్గుమందు సీసా ఎక్కడుంది అని వెతికేస్తూ ఉంటాము. ఈ దగ్గుమందుల్లో ఎన్ని రకాల కన్ఫ్యూజింగ్ కాంబినేషన్స్ ఉంటాయంటే కొన్నిటికి డి అని, ఎల్ఎస్ అని, ఎక్స్ అని రకరకాల కాంబినేషన్ సిరప్స్ దొరికేస్తుంటాయి. కన్ఫ్యూజింగ్గా ఉంటుంది నాకు తెలుసు. కానీ ఆ సిరప్ వేసే ముందు ఒక్కసారి ఆలోచిద్దాం, అసలు వాళ్ళ దగ్గుకి నిజంగా మందు వేయాల్సిన అవసరం ఉంది అంటారా? చాలా కేసెస్లో దగ్గు ఒక పెద్ద విలన్ కాదు. అది మన శ్వాసనాళాల్లో ఉన్న మ్యూకస్ని, జర్మ్స్ని, వైరసెస్ని, ఇరిటేషన్ని క్లియర్ చేసుకోవడానికి హెల్ప్ చేసే ఒక ప్రొటెక్టివ్ రిఫ్లెక్స్. ఈ సీజనల్ చేంజెస్ వల్ల వచ్చే దగ్గు, జలుబు పిల్లల్లో మోస్ట్ ఆఫ్ ద టైమ్ వైరల్ ఇన్ఫెక్షన్స్ వల్లే వస్తాయి. అండ్ వీటికి ఎటువంటి కాఫ్ సిరప్స్ పని చేయకపోవచ్చు. చాలా వైరల్ ఇన్ఫెక్షన్స్ వల్ల వచ్చే దగ్గు, జలుబు వారం నుంచి 10 రోజుల్లో తగ్గిపోతాయి. వీళ్ళ ఊపిరి తీసుకోవడానికి ఇబ్బంది పడుతున్నా, ఊపిరి బాగా ఫాస్ట్గా తీసుకుంటున్నట్టు అనిపిస్తున్నా, అప్పుడు డాక్టర్ని కలిసి సలహా తీసుకోండి.